따뜻해. 이거 많이 올리죠? 저걸로 그냥 여기 불씨 처음에 불 뗄 때 있잖아 기초. 여기서 맥주 한잔 먹자. 엄마 고구마 언제 구워? 지금 저 싸자. 엄마 왜 캠핑하는 거야? 캠핑이요. 캠핑 왜 하는 거야? 캠핑 왜 하는 거야? 나도 같이 찍어줘. 엄마 우리 춤춰. 자, 넣어봐. 너네가 못 넣어 그냥 던지는 거지. 아빠 나도. 자, 한 개씩만 주세요. 많이 던지면 안 돼. 조금씩 던져. 아빠 근데 여기로 왜 넣어? 아이, 살살. 아빠 나도. 자, 한 개씩만 더. 서준아, 캠핑에서 좋아? 엄마 우리 고구마 먹자. 고구마? 그렇게. 엄마. 싸는 방법이 아주 다양해. 다양하지. 됐다. 엄마 보여줘. 이거는 뭔가 치킨 같은데? 치킨냥. 자, 다 됐습니다. 이건 이름하여 치킨 닭다리고요. 이건 이름하여 사탕이고요. 이거 닭다리고요. 얘는 치킨이고요. 얘는 닭. 근데 그런데 아까 그러면 엄마 방금 전에 뭐가 코라라 캠핑. 엄마 나 롱이다 봐봐. 여기 이빨로 이게 아니. 뜨거. 우와. 다 잘 익었나 본데? 저 양 많은 거요. 양 많은 거요. 네. 왼쪽이요. 양 많은 거? 수빈 눌러봐. 어떡하지? 아까. 고구마 맛있지? 난 얘 안 남아. 안 나와? 엄마가 나오게 해줘. 봐봐. 내 손 봐봐. 야야야 고구마 넣으면 안 되겠다. 어디? 야 고구마 넣으니까 야 연기 난다 야. 엄마 그러니까 이게 뭔 일이야? 연기가 너무 하다 봐봐 엄마. 너 만지면 이제 깜둥이 된다 이제. 서준이 엄마 봐봐. 저기 깜둥이. 가둥. 손 보여줘, 깜짝이 손. 엄마 손 보여주세요. 얼마나 뜨거운데. 나 좋은데. 어른 같아 말이. 누나가 이거 불똥 튈까봐 무서워서 그런데. 도깨비 같아요. 왜요? 이 옷, 도깨비 옷 입고, 피 들고, 불 보고 있어요? 좋아요? 물도 태워? 불이 야, 발과 함께 마시멜로 굽냐? 더러워. 발도 구워 발도. 뜨거. 아빠가 와야 돼. 이제 됐다. 아니야, 아직. 다 했어. 이거 맛있다. 엄마 이거 구워? 안 돼, 그거. 엄마 달콤한 나. 엄마 나 좀 남았나? 얘들아? 잘했지. 뜨거워. 조금씩 먹어야지. 군고구마 다 됐을 것 같아요. 음. 당신한테 연기 다 간다. 미인인가 봐. 연기는 맛있어? 그 사람이랑 미인한테 간대요. 먹어봐. 엄마 얘 맛이 어때? 맛있다. 달고나 맛이 나. 달고나가 맛있어? 이게 더 맛있어? 달고나. 다음 주는 설날이잖아. 아빠 진짜인가? 할 거야 오늘. 네? 왜? 엄마 발 대봐 팔. 미인아, 3일 동안 우리 밤에 깜짝이야. 왜 저렇게 많이 가? 3일 동안 우리 밤에. 나 깜짝 놀랐어. 발 대봐. 엄마 발 대봐. 엄마 우리 오늘 따뜻해? 응, 따뜻해. 저기 짧은 다리. 불멍이야. 너무 귀여워. 단다 저기 서준아, 여기 닿으면 안 돼. 닿으면 뜨거워요.
너무 단다. 가면 안 돼. 안 돼. 엄마 나 음료도 또. 응. 음료도 또 나. 나 더워. 내 노란색. 오 예쁘지? 이렇게 펴면 이거. 응? 아니야 다시한테 갔는데 이거 됐어. 따뜻해. 야타 서리가 그렇거든요. 엄마 양말 방금 탄 거 아니야? 아 나무들아 안녕. 그럼 되자. 아 그렇구나. 예. 오뎅 집어줌마? 오, 7인분을 해요. 엄마 여기 진짜 돼지 손님이 나타나셨어. 뭐 오늘도 오뎅다울. 오뎅다울. 오뎅장어. 이거 호박고구마네. 우와.